నమస్కారం, వెల్కమ్ టు సాయి కాంపిటేటివ్ అకాడమీ యూట్యూబ్ ఛానల్. సో మనము ఆర్ఆర్బీ ఎన్టీపీసీ అలాగే గ్రూప్ డీకి సంబంధించి ఉపయోగపడే విధంగా టాపిక్ వైజ్గా అర్థమెటిక్ క్లాసెస్ చేస్తున్నాం. ప్రీవియస్ క్వశ్చన్స్ అన్ని కూడా తీసుకొని సో మెనీ మోడల్స్ అనేటువంటి ఇందులో కవర్ అవుతాయి. సో అందులో భాగంగా ప్రజెంట్ మనము పార్ట్ 5 వీడియో అనుకుంటే ఇది. సో అందులో ఉన్నాం ప్రజెంట్ వచ్చేసి. సో ఇందులో మనం ఏ క్వశ్చన్ డిస్కస్ చేస్తున్నాం అంటే నేను ఇచ్చింటాను అంటే పర్సంటేజ్ టాపిక్ అని మీరు thumbnail చూసే ఉంటారు. తర్వాత ఇక్కడ ఎగ్జామ్ అనేటువంటిది మీరు ఏ యొక్క క్వశ్చన్ ఎక్కడ అడిగారనేటువంటిది నేను క్లియర్గా ఇచ్చుంటాను. తెలుగులో ఇంగ్లీష్లో క్వశ్చన్ ఉంటుంది. సో ఫస్ట్ నుంచి ఇదే ఫాలో అవుతున్నాం. సో ఇదంటే ఇప్పుడైతే క్లాస్ స్టార్ట్ చేద్దాం ఇంకా. సో అంతకంటే ముందుగా ఏంటంటే ఎవరైనా కూడా మన ఛానల్ వరకు సబ్స్క్రైబ్ చేసుకుంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఎవరైనా మన ఛానల్ సపోర్ట్ చేయాలనుకుంటే ఇక్కడ యూపీఐ ఉంటుంది, దాని ద్వారా సపోర్ట్ చేయొచ్చు. అలాగే వీడియో కింద డిస్క్రిప్షన్లో మన యాప్ యొక్క లింక్ ఉంటుంది. అందులో మీకు ఆర్ఆర్బీకి సంబంధించి ఫ్రీ ఎగ్జామ్స్ అనేటువంటివి ఉంటాయి. సో మీరు యాప్ డౌన్లోడ్ చేసుకొని రాసుకోవచ్చు ఎగ్జామ్స్ ఎప్పుడైనా సరే. సో డైలీ కూడా అప్డేట్ అవుతుంటాయి ఎగ్జామ్స్ అనేటువంటి యాప్లో. సో జనరల్ సైన్స్ సంబంధించి అర్థమెటిక్, రీజనింగ్, జీకే, సో అన్ని సిలబస్ మీద మీకు ఎన్సీఆర్టీ బుక్స్ అనేటువంటిది బేస్ చేసుకొని మీకు అక్కడ క్వశ్చన్స్ ఇవ్వడం జరుగుతుంది. ఏదైతే జనరల్ సైన్స్ ఉంటుంది అది. సో క్వశ్చన్స్ అనేటువంటిది ఇంగ్లీష్ మీడియంలోనే కొంచెం హార్డ్గా ఉంటాయి క్వశ్చన్స్. జనరల్ సైన్స్ అంతా ఈజీగా ఉండవు. సో మనకి ఎగ్జామ్ లెవెల్ ఏ విధంగా ఉంటుందో అదే విధంగా ఉంటాయి. ఈజీ ప్లస్ హార్డ్ రెండు కూడా మిక్స్ అయి ఉంటాయి. సో కాబట్టి ఒకసారి ఎగ్జామ్స్ రాయండి. జనరల్ సైన్స్ మీద మీకు మంచి అవగాహన అయితే వస్తుంది అక్కడ. సో ఇప్పుడైతే క్లాస్ స్టార్ట్ చేద్దాం ఇంకా. చూడండి, ఇక్కడ ఫస్ట్ క్వశ్చన్ ఏమి ఇచ్చారంటే 0.29 + 0.25 + 0.01 డివైడెడ్ బై 0.005 = ఏ%. అయితే ఏ వాల్యూ కనుక్కోమని అంటున్నాడు. సో మొదట పైన ఉన్నటువంటి మొత్తాన్ని కూడదామండి. సో 0.29, 0.25, 0.01 కూడితే ఎంత అవుతుంది? 9 1 10 1 15 9 5 14 1 15 2 2 4 1 ఎంత అండి? 5 పాయింట్ పెట్టుకుంటాం, 0 ఉంది కాబట్టి 0. సో 0. అప్పుడు ఏమైంది? పైన 0.55 డివైడెడ్ బై 0.005 అనేటువంటిది రావడం జరిగింది. సో ఇప్పుడు నేను ఏం చేస్తానంటే ఈ పాయింట్స్ అనేటువంటిది రిమూవ్ చేసుకోవాలి కాబట్టి పైన కింద ఒకే నెంబర్తోనే నేను పైన మల్టిప్లై చేస్తాను, పైన కింద ఒకే నెంబర్తోనే మల్టిప్లై చేయడం జరుగుతుంది. సో ఇప్పుడు మొదట కింద చూసుకోవాలి, ఎందుకంటే పాయింట్ తర్వాత 3 ఉన్నాయి కాబట్టి ఇక్కడ పాయింట్ తర్వాత 2 ఉన్నాయి. మళ్ళీ ఇక్కడ 2 నెంబర్ 100తో చేసామనుకోండి, అప్పుడు మళ్ళీ పాయింట్ వస్తుంది కింద. సో అందుకోసమనే కింద పాయింట్ తర్వాత 3 నెంబర్లు ఉన్నాయి కాబట్టి 1 పెట్టుకొని కింద పాయింట్ తర్వాత ఎన్ని నెంబర్లు ఉంటే అన్ని 0 పెట్టుకోవాలని నేను చెప్పాను ఆల్రెడీ. సో అది గుర్తుపెట్టుకోండి. ఎప్పుడైనా సరే పాయింట్ రిమూవ్ చేయాలంటే పాయింట్ తర్వాత ఎన్ని నెంబర్లు ఉంటాయో సో అన్ని 0 పెట్టుకుని సరిపోతుంది. 1 పెట్టుకున్న తర్వాత అన్ని 0 పెట్టుకోవాలి. సో కింద 1000 చేస్తున్నాం కాబట్టి ఇంకా పైన కూడా ఖచ్చితంగా కూడా 1000తోనే చేయాలి. సో అప్పుడే దీని వాల్యూ అనేటువంటిది చేంజ్ అవ్వకుండా ఉంటుంది. సో అప్పుడు మనము 0.55 × 1000 చేసినట్టయితే మనకి ఏమవుతుందంటే 550 రావడం జరుగుతుంది. ఎందుకంటే ఇక్కడ అంటే పాయింట్ తర్వాత 2 నెంబర్లే ఉన్నాయి కాబట్టి 100 ఉంటే చాలు. కాకుంటే 0 ఎక్కువ వస్తుంది కాబట్టి ఆటోమేటిక్గా పాయింట్ రిమూవ్ అయిన తర్వాత 55 మిగులుతుంది. ఇక్కడ ఒక 0 ఉంటుంది కాబట్టి × 10 చేస్తే 550 అవుతుంది. సో అందరికీ తెలిసే ఉంటుంది. ఇప్పటికి ఇటువంటి చిన్నవి కూడా మళ్ళీ క్లియర్గా చాలా డీప్గా చెప్పాలంటే కుదరదు. ఎందుకంటే మీరు ఇంత కాంపిటేటివ్ ప్రిపేర్ అవుతున్నారంటే తప్పకుండా కూడా ఇటువంటివన్నీ చిన్నవి కూడా తెలుసుకొని ఉండాలంటుంది ఇప్పటికే. సో కాబట్టి అయినప్పటికీ నేను అనేది చెప్తున్నాను చాలా క్లియర్గా మీకు వచ్చేసి. సో తర్వాత ఇక్కడ 0.005 × 1000 చేసుకున్నట్టయితే మనకి ఏమవుతుందంటే ఇక్కడ సో 3 నెంబర్లు ఉన్నాయి కాబట్టి పాయింట్ తర్వాత ఇక్కడ 3 ఉన్నాయి కాబట్టి ఖచ్చితంగా కూడా ఇంకా మనకు ఈ పాయింట్ అనేది వెళ్ళిపోయి కేవలం నెంబర్ మాత్రమే మిగులుతుంది, అదేంటి 5. సో అర్థమైందా? సో ఇలా ఎలా రాస్తున్నాం అనేది ఎలా అంటే మీరు 0.005 × 1000 చేసినా కూడా 5 వస్తుంది. సో అది చేయడం టైం వేస్ట్ కాబట్టి డైరెక్ట్గా మీరు ఎలా రాయాలనేది అర్థమవుతుందా? సో 3 0 కాబట్టి 3 నెంబర్ల తర్వాత పాయింట్ రిమూవ్ చేస్తే ఇంకా 5 మిగులుతుంది కాబట్టి 5 పెట్టుకుని సరిపోతుంది. అంటే 5కు ముందు 3 0 ఉన్నాయి అంటే ఇక్కడ ఎన్ని 0 ఉన్నాయి? 5 ఉన్నా కూడా 5 కదా దీని వాల్యూ. సో 5కు ఇటువైపు 0 ఉంటే దీని వాల్యూ పెరుగుతుంది, కానీ 5కు మనకు ఇక్కడ లెఫ్ట్ సైడ్ ఉన్నట్టయితే ఎన్ని ఉన్నా కూడా మనకు 5 కదా వాల్యూ. సో కాబట్టి 0 పక్కన పెట్టేస్తే ఇంకా 5 డైరెక్ట్ రాసామన్నమాట. సో ఇక్కడ కూడా మనకు ఏమవుతుంది? 0550 అవుతుంది. ఇంక 0 తీసేస్తే 550 అనేటువంటిది రాసుకున్నాం అంతే. 0 ఉన్నా లేకున్నా ఒకటే ఇటువైపు. సో అర్థమైందా? సో 5 1 5 1 5 5 1 5 0 ఎంత అవుతుందండి? ఇక్కడ 110. మరి ఈ 110 దేనికి సమానమని ఇచ్చాడండి? ఏ %కి సమానమని ఇచ్చాడు. సో మనకు కావాల్సింది ఏ వాల్యూ కాబట్టి ఇప్పుడు పర్సెంటేజ్ సింబల్ రిమూవ్ చేయాలంటే నేను ఏమని చెప్పానండి? /100 రాసుకోవాలని చెప్పాను. సో అర్థమైందా? A/100 రాసుకుంటే సరిపోతుంది. ఏ పర్సెంటేజ్ని /100గా రాసుకుంటున్నాం. సో మనకు కావాల్సింది ఏ వాల్యూ కాబట్టి ఈ 100ని ఇటువైపు పంపిస్తే ఏ వాల్యూ మనకు వస్తుంది. సో 110 × 100 = A అవుతుంది. సో మనకు కావాల్సింది ఏ వాల్యూ కాబట్టి దీన్ని మల్టిప్లై చేస్తే మనకు వచ్చేది ఆన్సర్. సో 110 × 100 ఏమవుతుందండి? సో డైరెక్ట్గా 1 1 రాసుకుంటాం. ఇక్కడ 3 0 ఉన్నాయి కాబట్టి 1 2 కాబట్టి 3 0 పెట్టుకుంటే అదే ఆన్సర్ అయిపోతుంది. 11,000 అనేటువంటిది మనకు ఆన్సర్ అవుతుంది. సో 110 × 100 ఏంటి? 11,000. సో మీరు మల్టిప్లై చేసినా ఒకటే, లేదంటే 11 ఉంది కాబట్టి ఇక్కడ
సో 2 ఒకటి పెట్టేసుకొని ఇంకా 0 నుండి అని పెట్టుకున్నా కూడా ఒకటే. సో మల్టిప్లికేషన్ ఎలా చేసుకున్నా ఒకటే. సో యాజ్ ఆఫ్ యువర్ కన్వీనియంట్ మీరు చేసుకోవచ్చు. సో కాబట్టి ఆన్సర్ వచ్చేసి ఏమవుతుందండి ఇక్కడ 11,000. సో ఆప్షన్ బిలో ఉన్నటువంటి 11,000 అనేటువంటిది ఇక్కడ మీకు కరెక్ట్ అయినటువంటి సమాధానం. సో అర్థం కాకుండా బ్యాక్ వెళ్ళి చూడండి. సో నెక్స్ట్ క్వశ్చన్ అయితే మనం ఇప్పుడు వెళ్దామండి. చూడండి ఇక్కడ ఇద్దరు స్టూడెంట్స్ ఉన్నారు, చాలా జాగ్రత్తగా గమనించండి క్వశ్చన్ అటువంటిది. ఇద్దరు స్టూడెంట్స్ ఎగ్జామ్కి అయితే అపియర్ అయ్యారంట. ఒక స్టూడెంట్కి ఇంకొక స్టూడెంట్ కంటే 9 మార్కులు ఎక్కువైతే రావడం జరిగింది. అయితే ఆ యొక్క 9 మార్కులు ఎక్కువ వచ్చినటువంటి వ్యక్తి ఎవరైతే ఉన్నాడో సో వాళ్ళిద్దరు మార్కులు కలిపితే టోటల్ మార్క్స్లో 56% ఉన్నాయంట ఆ యొక్క వ్యక్తి మార్కులు కలుపుకున్నట్టయితే. అయితే వాళ్ళిద్దరు మార్కులు ఎవరికి ఎన్నెన్ని వచ్చాయనేటువంటిది ఇక్కడ అడుగుతున్నారు. సో తెలుగులో కూడా ఉంది, ఇద్దరు విద్యార్థులు పరీక్షకు హాజరయ్యారు, వారిలో ఒకరికి మరొకరి కంటే 9 మార్కులు ఎక్కువ. వారి మార్కులు మొత్తంలో 56%కు సమానం. అయితే వారి మార్కులు ఏంటి అనేటువంటిది అడుగుతున్నారు. సో వారి మార్కులు ఏంటంటే మనం కనుక్కోవాలి. సో ఇప్పుడు మనం ఏమనుకుంటామంటే ఇద్దరు స్టూడెంట్స్ ఉన్నారు. స్టూడెంట్ 1 యొక్క మార్కులు ఎన్ని తెలియదు కాబట్టి ఎక్స్ అనుకుంటున్నాం. స్టూడెంట్ 2 యొక్క మార్కులు ఏంటంటే వచ్చిన ఉన్నటువంటి స్టూడెంట్ కంటే 9 మార్కులు ఎక్కువ ఇచ్చారు కాబట్టి x+9 అంటే అతనికంటే 9 మార్కులు ఎక్కువ అనేటువంటిది అనుకుంటున్నాం. సో ఇప్పుడు మనకు స్టూడెంట్స్ మార్క్స్ ఏమవుతాయి, ఒకరిది x అయితే ఇంకొకరిది x+9 అవుతుంది. సో అందరితో మనకు ఇక్కడి వరకు ఈ పాయింట్ అయిపోయింది. సో ఇప్పుడు ఇది ఎలా రాసుకోవాలి దీన్ని అనేటువంటిది ఇక్కడ మెయిన్ మీరు. సో ఇక్కడ ఏం తప్పు చేసా కూడా మీకు ఆన్సర్ అనేటువంటి తప్పు వస్తుంది. సో ఇక్కడ చూడండి, ఇక్కడ ఏమంటున్నాడు, హిజ్ మార్క్స్ వాజ్ ఆల్సో ఈక్వల్ టు 56% ఆఫ్ దేర్ సమ్. సో వీళ్ళ సమ్ అంటే ఏంటి, వాళ్ళ యొక్క మొత్తం. సో వీళ్ళ యొక్క మొత్తం ఏమవ్వాలి మార్క్స్, ఇది ఫస్ట్ స్టూడెంట్ ఎక్స్ అయితే ఇంకో స్టూడెంట్ x+9. సో ఇవి వాళ్ళిద్దరు మార్క్స్ ఇది. సో వాళ్ళిద్దరు మార్క్స్ ఏంటి x+9 అయితే ఏమవుతుంది 2x+9 అనేటువంటిది వాళ్ళ సమ్ ఆఫ్ మార్క్స్ ఆఫ్ 2 స్టూడెంట్స్. సమ్ ఆఫ్ 2 స్టూడెంట్స్ మార్క్స్ ఇవి ఏంటి 2x+9 అనేటువంటిది ఇద్దరు విద్యార్థుల యొక్క సమ్. సో వాడు ఏమంటున్నాడు, హిజ్ మార్క్స్ అంటే ఇక్కడ ఎవరైతే 9 మార్కులు ఎక్కువ వచ్చినాడో అతడు. సో అతని మార్కులు ఏంటి x+9. సో అతని మార్కులు దేనికి సమానం అంట, వీళ్ళిద్దరు మార్కులు ఏవైతే ఉన్నాయో 56% ఆఫ్ దేర్ సమ్ అంటే 56% ఆఫ్ 2x+9. సో 56% ఆఫ్ దేర్ సమ్ అంటే వాళ్ళ మార్క్స్ సమ్ ఏంటి 2x+9 కదా మనం చేసినది. సో ఈ యొక్క మార్కులు ఏదైతే ఉన్నాయో రెండో స్టూడెంట్ మార్కులు 9 మార్కులు ఎక్కువ వచ్చిన విద్యార్థి మార్కులు అది దేనికి సమానం అంటే వాళ్ళిద్దరు మార్కులు కలిపితే అందులో 56%కి సమానం అంట. సో అయితే ఇప్పుడు వాళ్ళిద్దరు మార్కులు కనుక్కోమన్నారు. సో ఇప్పుడు మనకు ఎక్స్ వాల్యూ కనుక్కుంటే ఇద్దరు మార్కులు తెలిసిపోతాయి. సో అది ఎలా కనుక్కోవాలంటే దీని నుంచే మనం కనుక్కుంటాం. సో ఇప్పుడు x+9 ఇలాగే రాసుకుంటాం. ఇక్కడ పర్సంటేజ్ని రిమూవ్ చేయాలంటే ఏం చెప్పాను, 56/100 చేయాలని చెప్పాను కదా. సో ఇంటూ 2x+9, 56/100 ఇంటూ 2x+9. సో దీంతోనే కదా టోటల్ మార్క్స్లో 56% కాబట్టి ఇంటూ చేస్తున్నాం ఇక్కడ. సో ఇప్పుడు దీన్ని క్యాన్సిలేషన్ చేసుకుందాం. సో 14 అంటే 4 56, 4 25 ఏమవుతుంది 100. సో ఇప్పుడు ఈ 25ని ఇటువైపు పంపించి 20తో మల్టిప్లై చేద్దాం, ఈ 14తో దీన్ని మల్టిప్లై చేసుకుందాం. సో అప్పుడు ఏమవుతుంది 25 ఇంటూ ఎక్స్ ఏమవుతుందండి 25x కదా. 25 9 ఎంత అవుతుందండి 225. సో ఇది ఇటువైపు పంపిస్తున్నాం అంటే నేను మళ్ళీ ఎక్స్ట్రా స్టెప్ రాయడం లేదు. సో డైరెక్ట్గా 20తో దీన్ని మల్టిప్లై చేస్తున్నాను. తర్వాత దీన్ని 14తో మల్టిప్లై చేస్తాను. 14 2 ఎంత అండి 28x ప్లస్ 14 9 ఎంత అండి 126. సో అర్థమైంది అనుకుంటా. సో ఇప్పుడు ఎక్స్లన్నీ ఒకవైపు నెంబర్లన్నీ ఒకవైపు తెచ్చుకుందాం. సో ఇప్పుడు ఇటువైపు ఏంటి 225 ఉంది. సో ఈ నెంబర్ని ఇటువైపు తెచ్చుకుంటే -126 అవుతుంది. తర్వాత ఈ ఎక్స్ ఇటువైపు 28x ఉంది, ఇటువైపు ఉన్నటువంటి ఎక్స్ అటువైపు పంపించుకున్నట్టయితే మనకి ఏమవుతుంది -25x కావడం జరుగుతుంది. సో ఇప్పుడు నేను ఇక్కడ చేస్తాను చూడండి. తర్వాత కంటిన్యూషన్ 225లో 126 పోతే ఎంతండి 15లో 6 పోతే 9. సో ఒకటి ఉంటుంది 11లో 2 పోతే 9 0 అంటే 99. 225లో 126 పోతే ఎంతండి 99. 99 ఈక్వల్ టు 28xలో నుంచి 25x పోతే ఎంతండి 3x కదా 3x. సో 3 3లో 9 3 3లో 9. సో 3 1 అంటే 33 ఈక్వల్ టు ఎక్స్ అనేటువంటిది రావడం జరిగింది. అంటే ఎక్స్ వాల్యూ ఎంత వచ్చిందండి 33. సో స్టూడెంట్ 1 యొక్క మార్క్స్ ఎంత అండి ఎక్స్ కాబట్టి ఎక్స్ అంటే ఎంత 33. సో స్టూడెంట్ 2 యొక్క మార్క్స్ ఏంటండి x+9 అంటే 33 ప్లస్ ఒక 9 ఎంత అండి 42. సో వాళ్ళిద్దరు మార్కులు ఏమవుతాయి అప్పుడు, సో 33 ఒకరి మార్కులు 42 ఒక మార్కులు. సో ఇది ఎక్కడుంది ఆప్షన్లో, సో ఆప్షన్ బిలో చూడొచ్చు 42 33. సో ఎలా అయినా ఉండొచ్చు 42 33 ఉన్నా 33 42 ఉన్నా మనకు ఆన్సర్ ఉంటుంది. ఎందుకంటే వాడు
ఈ అంటే ఫస్ట్ వీళ్ళది రాయండి సెకండ్ వీళ్ళది రాయండి అని అడగలేదు కాబట్టి మనకు క్వశ్చన్ అడగలేదు కాబట్టి ఆప్షన్లో కూడా అలా కన్ఫ్యూజ్ చేసే ఆప్షన్ ఏమీ ఉండదు. సో 42 ఫస్ట్ ఉన్నా 33 ఫస్ట్ ఉన్నా ఏదైనా ఆ 2 మార్కులు ఏ ఆప్షన్లో కనిపిస్తే అది. సో అది మనకి ఇంకెక్కడ కూడా కనపడలేదు 42 33 అంటే ఉండేది. సో కాబట్టి 42 33 అనేది వాళ్ళ ఆన్సర్. మనకు వచ్చిన ఆన్సర్ కరెక్ట్ రాంగా అంటే ఆప్షన్లో అన్నీ కూడా 9 మార్కులు డిఫరెన్స్గానే ఇచ్చాడు. చూడొచ్చు అన్ని 9 మార్కులు డిఫరెన్స్గానే ఇచ్చాడు. సో కాబట్టి మనం అలా డైరెక్ట్గా ఆన్సర్ పెట్టడానికి ఉండదు, అన్ని 9 డిఫరెన్స్ ఉన్నాయి కాబట్టి ఇలా ప్రొసీజర్ ప్రకారం చేసుకొని వెళ్తేనే మీకు సరిపోతుంది. సో ఇలా నీట్గా చేసుకొని మీరు బాగా ప్రాక్టీస్ చేస్తే ఇలాంటి వితిన్ 40 to 50 సెకండ్స్లో మీరు ఆన్సర్ చేసేయచ్చు డైరెక్ట్గా. మీరు అంటే బాగా ప్రాక్టీస్ చేయాలి ఇన్ని ప్రాబ్లమ్స్ అనేటువంటిది. సో అర్థమైందండి. సో అర్థం కాని వాళ్ళు నేను మళ్ళీ రిపీట్ చేయను. అర్థం కాకుంటే ఇది రికార్డెడ్ వీడియో కాబట్టి డైరెక్ట్గా మనం ఇంటరాక్షన్ ఏం కావట్లేదు, రికార్డెడ్ వీడియో ఉంటుంది యూట్యూబ్లో కాబట్టి ఎన్నిసార్లు అయినా మీరు 10 సెకండ్లు బ్యాక్ అయినా వెళ్ళి లేదంటే స్టార్టింగ్ ప్రాబ్లం నుంచి బ్యాక్ వెళ్ళైనా చూడండి. సో ఖచ్చితంగా కూడా అర్థమవుతుంది. ప్రతిసారి రిపీట్ చేసి చెప్పాల్సిన అవసరం లేదు, ఎందుకంటే ఎక్కువ టైం వేస్ట్ అవుతుంది ఎక్కువసార్లు దీన్ని ఎక్స్ప్లెయిన్ చేస్తే. తర్వాత చూద్దాం. చూడండి 1/8 of a number is what percent of it. సో 1/8 of a number is what percent of it. సో ఒక నెంబర్ ఉంది. సో ఒక నెంబర్లో 1/8 పార్ట్ అనేటువంటిది ఎంత పర్సెంటేజ్ అవుతుంది. సో దాన్ని పర్సంటేజ్లో కన్వర్ట్ చేయాలి. ఒక నెంబర్ 1 అనుకుంటే 1లో 8వ భాగం ఏమవుతుంది, ఆ నెంబర్ 1 అనుకున్నాం అనుకో, అందులో 8వ భాగం ఏమవుతుంది 1/8 కదా. సో 1/8 ఇంటూ పర్సంటేజ్లో కన్వర్ట్ చేయాలి కాబట్టి ఏం చెప్పాను, ఇంటూ 100 చేయాలి. పర్సంటేజ్ రిమూవ్ చేయాలంటే బై 100 రాసుకోవాలి, పర్సంటేజ్లోకి మార్చాలంటే ఇంటూ 100 రాయాలి. సో ఇప్పుడు పర్సంటేజ్లోకి మార్చాలి కాబట్టి మనం ఇంటూ 100 చేస్తున్నాం అంటే అప్పుడు ఏమవుతుంది 100/8 అవుతుంది. సో 100/8 అంటే ఏంటి, 8 ఒకట్ల 8, 2 రిమైండర్ 20 వస్తుంది, 8 2 16. సో 4 రిమైండర్ పాయింట్ పెట్టుకున్న తర్వాత 0 పెట్టుకుంటాం ఇక్కడ. సో 8 5 40 అంటే దేనికి సమానం అవుతుంది 1/8 పార్ట్ ఆఫ్ ఏ నెంబర్ అనేటువంటిది ఎంత పర్సెంట్కి 12.5. జాగ్రత్త గమనించాలి, ఆప్షన్ సి 12.5, ఎందుకంటే 1.25 పాయింట్ కూడా జాగ్రత్తగా చూసుకోవాలి. సో అన్నీ కూడా మనకు 2525 కనిపిస్తున్నాయి, ఇక్కడ 125 అనేటువంటిది 200 కనిపిస్తున్నాయి. కానీ పాయింట్ అనేటువంటిది ఎక్కడ ఉందని చూడాలి, 2 తర్వాత ఉందా లేదంటే 2కి ముందా అనేటువంటిది. మనకి ఏం కావాలి 2 తర్వాత రావాలంటే 12.5% ఇక్కడ ఉంది. సో మీరు ఎగ్జామ్లో రాసేటప్పుడు కూడా మీరు చాలా జాగ్రత్తగా పాయింట్స్ చూస్తూ ఉండాలి, ఎందుకంటే స్క్రీన్ అనేటువంటిది పెద్దగా ఉంటుంది మనకి ఎగ్జామ్ హాల్లో, అంటే పాయింట్స్ అనేటువంటి చాలా చిన్నగా కనిపిస్తుంటాయి. సో చాలా జాగ్రత్తగా గమనించుకొని మీరు ఆప్షన్స్ పెట్టుకోవాలి. సో అర్థమైందా. తర్వాత నెక్స్ట్ క్వశ్చన్ చూద్దాం. సో ఇది చూడండి. సో ఒక ఎలక్షన్ అయితే జరిగిందండి. సో అందులో ఏంటంటే ఎవరైతే గెలిచిన వ్యక్తి ఉన్నారో అతనికి 75% వ్యాలిడ్ ఓట్స్ వచ్చాయి, అంటే అవి కరెక్ట్ అయిన ఓట్స్ వచ్చాయి అనమాట. ఇంకా మొత్తం మీద చూసుకుంటే మొత్తం 5,60,000 ఓట్స్ అయితే పోల్ అయ్యాయి టోటల్గా. కానీ అందులో 15% ఏవైతే ఓట్స్ ఉన్నాయో అవి చెల్లవన్నమాట. ఏవైతే 75% అంటే 15% పూర్తిగా చెల్లవు. అంటే మొత్తం మీద జరిగిన 5,60,000లో 15% టోటల్ ఇన్వాలిడ్ పోతే ఇంకా మిగిలిన కొన్ని ఉంటాయి. ఆ వచ్చిన దాంతో అంటే ఆ 15% పోతే మిగిలినటువంటి ఓట్స్ అన్నీ ఏంటి వ్యాలిడ్ ఓట్స్. ఆ వ్యాలిడ్ ఓట్స్లో 75% అతనికి వచ్చాయండి గెలిచిన క్యాండిడేట్కి. అయితే వచ్చిన వ్యాలిడ్ ఓట్స్లో 75% మనకు అనుకుంటే అదే అతనికి వచ్చినటువంటి ఓట్లు. సో అర్థమైందా. సో దీన్ని ఎలా కనుక్కోవాలని చెప్తాం. సో మొదట ఇన్వాలిడ్ ఓట్స్ 15% అన్నాడు కాబట్టి 15% ఓట్స్ అంటే 15% అంటే మనం ఏం రాసుకోవచ్చు 15/100 అని రాసుకోవచ్చు. సో అంటే దేనిలో అంటే 5,60,000లో 15% ఇన్వాల్వ్ కాబట్టి 5,60,000లో 15% వాల్యూ ఎంత కనుక్కుంటే సరిపోతుంది. సో 5,60,000 నుంచి ఈ 15% ఇన్వాలిడ్ ఓట్స్ని తీసేస్తే వ్యాలిడ్ ఓట్స్ వస్తాయి. సో ఆ వ్యాలిడ్ ఓట్స్లో మళ్ళీ 75% అనుకోవాలి. సో మీకు చేస్తే అర్థమవుతుంది. సో 5,60,000 అంటే ఇప్పుడు 15% ఓట్లు ఎంత అవుతాయి అనేది ఇక్కడ వస్తుంది మనకు. సో ఇంకొక 0 పెట్టుకోవాలి, ఇక్కడ 2 0 ఇక్కడ 2 0 క్యాన్సిల్ అయిపోతాయి. సో అప్పుడు ఏమవుతుంది 5,600 × 15 వస్తుంది. సో 15 0 0 15 0 0 15 6 90 9 రిమైండర్. సో 15 5 ఎంత 75 1 9 ఎంత అండి 84. 75 1 9 84 అంటే 84 ఓట్లు ఏవైతే ఉన్నాయో ఇవి చెల్లవంట. సో అంటే ఇప్పుడు 5,60,000లో నుంచి మనము 84,000 ఓట్లు తీసేస్తే మనకి ఎన్ని ఓట్లు వస్తాయో అవి వ్యాలిడ్ ఓట్స్. సో ఇప్పుడు ఆ వచ్చిన వ్యాలిడ్ ఓట్స్లో 75% కనుక్కుంటే సరిపోతుంది. సో ఇంకా 0లో 0 తీసేస్తే 10లో 4 పోతే 6, 5లో 8 పోదు, 15లో 8 పోతే 7. సో ఇంక ఇక్కడ 4 ఉంటుంది. సో అంటే 4,76,000 ఓట్లు ఏవైతే ఉన్నాయో ఇవి వ్యాలిడ్ ఓట్స్ అంటే చెల్లుబాటు అయ్యే ఓట్లు. సో ఈ వచ్చినటువంటి ఈ వ్యాలిడ్ ఓట్స్లో అతనికి 75% వచ్చాయంట. అంటే 75% ఎంతో కనుక్కుంటే సరిపోతుంది అంతే. 75% మార్చాలంటే 75/100 ఇంటూ ఇక్కడ ఏం రాయాలి వ్యాలిడ్ ఓట్స్లో కదా. సో వ్యాలిడ్ ఓట్స్ ఎన్ని టోటల్ 4,76,000 కాబట్టి దీనిలో 75% వాడు కనుక్కోమన్నది. కాబట్టి దీన్ని కనుక్కోవాలి. 2 0 క్యాన్సిల్ అయిపోతాయి. సో అప్పుడు ఏమవుతుంది 4760 × 7500 అనేది
చేస్తే మనకు ఆ వ్యక్తికి వచ్చినటువంటి గెలిచిన వ్యక్తి ఎవరైతే ఉన్నాడో సో దానికి వచ్చినటువంటి ఓట్లు వస్తాయి. ఒకవేళ లాస్ అయిన క్యాండిడేట్స్ ఓట్లు అడిగింటే ఈ వచ్చినటువంటి వ్యాలిడ్ ఓట్స్లో 25% కనుకుంటే సరిపోయింది. ఎందుకంటే 70% వచ్చాయంటే ఇంకా మిగిలిన ఓడిపోయిన దానికి 20% వచ్చింది. 20% ఓట్లు కనుక్కుంటే సరిపోయింది. అంటే వాడు గెలిచిన క్యాండిడేట్ యొక్క ఓటింగ్ శాతమే ఇచ్చి గెలిచిన క్యాండిడేట్ యొక్క టోటల్ ఓట్స్ కనుక్కోమన్నారు కాబట్టి 75% చేస్తున్నాం. సో అర్థమైందా? సో దీన్ని చేద్దాం ఇప్పుడు. సో ఇప్పుడు 5 చేద్దాం. 5 0 5 6 30. సో 5 7 35 1 3 38. సో 5 4 21 3 23. తర్వాత 7 0 7 6 42. 7 7 49 1 4 53. సో 7 7 సో మళ్ళీ 7 4 28 1 5 ఎంత అండి 33. సో 0 0 8 2 10 3 3 6 1 7 2 3 5 3 ఎన్ని వచ్చాయి అప్పుడు 3,57,000 ఓట్లు అనేటువంటిది ఎవరికి వచ్చాయి? గెలిచిన క్యాండిడేట్కి వచ్చాయి. కాబట్టి ఆన్సర్ ఏంటి? మనకు అనుకోమని గెలిచిన క్యాండిడేట్స్ ఉంటాయి కదా 75% షేర్ ఏది వ్యాలిడ్ ఓట్స్లో. సో 3,57,000 ఏదైతే ఆప్షన్ సిలో ఉందో ఇదే మనకు కరెక్ట్ అయినటువంటి సమాధానం. సో అర్థమైంది అనుకుంటా. సో మీరు అర్థం కాకుంటే ఒకసారి బ్యాక్ వెళ్ళి చూడండి అంతే. సో ఇంకేం చేయలేము. చాలా క్లియర్గా నీట్గా ఈచ్ అండ్ ఎవ్రీ ఎలా క్యాన్సిలేట్ చేస్తున్నాం, సో ఏది తీసుకోవాలి, ఎలా పర్సంటేజ్ని మార్చాలి అనేటువంటిది కూడా నేను నీట్గా చెప్తున్నాను. సో అర్థం కాకుంటే కామెంట్ చేయండి. సో వీలైతే నెక్స్ట్ వీడియోస్లో దాన్ని మళ్ళీ మీకు కవర్ చేసి చెప్పడానికి ప్రయత్నం చేయడం జరుగుతుంది. తర్వాత అండి సో ఇది ఇన్వెస్ట్మెంట్ సంబంధించి పర్సంటేజ్ రిలేటెడ్గా కొద్దిగా ఉంది కాబట్టి దీన్ని ఇక్కడే చెప్పేస్తున్నాను. ఈ మోడల్ అటువంటిది ఏదైతే అతని మూలధనం అతని క్యాపిటల్ ఉందో ఆ క్యాపిటల్లో 1/3 అనేటువంటిది 7% రేట్తో ఇన్వెస్ట్ చేశాడు. తర్వాత మిగిలినటువంటి 1/4% అనేటువంటిది 8% రేట్తో మనకు అతను ఇన్వెస్ట్ చేయడం జరిగింది. తర్వాత మిగిలినటువంటి ఏదైతే అమౌంట్ ఉంటుందో 1/3 1/4 వెళ్ళిన తర్వాత మిగిలిన అమౌంట్ ఏదైతే ఉంటుందో దాన్ని 10% రేట్తో ఇన్వెస్ట్ చేశాడు. అయితే మొత్తం మీద అతనికి ఆదాయం అనేటువంటిది ఇన్కమ్ ఎంత వచ్చిందంటే 561 రూపాయలు వచ్చిందంటే అయితే అతని పెట్టుబడి ఎంత అనేటువంటిది అడుగుతున్నాడు. సో ఇక్కడ ఫస్ట్ ఈ రెస్ట్ పార్ట్ ఏదైతే ఉందో దాన్ని తీసుకుందాం. సో మొత్తం ఒక పార్ట్ అనుకుంటే ఒక పార్ట్లో 1/3 ఇంత కొంచెం దానికి మిగిలిన కొంచెం దానికి 1/4తో కొంచెం పెట్టాడు కాబట్టి 1లో నుంచి 1/3 1/4 తీసేస్తే మిగిలిన పార్ట్ ఎంతో వచ్చేస్తుంది. సో 3కు 4 ఎంత అండి ఎల్సిఎం 12. సో అప్పుడు ఏమవుతుంది 1 × 12 12 మైనస్ తర్వాత 3 × 12 అంటే 3 4 12 4 వస్తుంది. తర్వాత ఇక్కడ 3 వస్తుంది. సో 4 3 12 కాబట్టి సో ఇది ఎలా చేస్తున్నామంటే సో ఇది కూడా ఒకసారి చెప్తాను, ఇప్పుడే చెప్తాను. అంటే ప్రతిరోజు వీడియోస్ ఫాలో అవుతుంటే మీకు నెక్స్ట్ ఎప్పుడని చెప్పినప్పుడు అర్థమవుతుంది. ఈ వీడియో చూడకుండా ఏదో మధ్యలో వీడియో చూస్తే కాదు, ఎందుకంటే బేసిక్స్ అన్ని వీడియోలు చూస్తే బేసిక్స్తో సహా చెప్తూ వెళ్తుంటాము. సో ఇప్పుడు ఎప్పుడైనా సరే ఇక్కడ ఎల్సిఎం తీసినప్పుడు ఏం చేయాలంటే ఆ ఎల్సిఎం వచ్చిన ఎల్సిఎంని ఏదైతే ఉంటుందో నెంబరు దాంతో మల్టిప్లై చేయాలి. సో ఇప్పుడు ఇది ఎలా వచ్చిందంటే ఇప్పుడు 1/1 × 12 అంటే ఏమవుతుంది 12 వస్తుంది కాబట్టి 12 వచ్చింది. తర్వాత ఏం చేయాలి 1/3 × 12 3 1s 3 4s కాబట్టి 4 వచ్చింది ఇక్కడ. తర్వాత 1/4 × 12 4 1s 4 3 3 వచ్చింది ఇక్కడ. సో కాబట్టి 3 ఇలా వచ్చింది. సో ఇప్పుడు ఏం చేయాలి 12 -4 -3 ఎంత అండి 2 మైనస్లు ఉన్నాయి కాబట్టి కూడాలి. సో -7/12 12లో 7 పోతే ఎంతండి 5/12 అంటే మిగిలిన రెస్ట్ పార్ట్ ఏంటి 5/12. ఈ రెస్ట్ పార్ట్ ఏంటి 5/12. ఈ 5/12 వంతు అనేటువంటిది 10%తో ఇన్వెస్ట్ చేయడం జరిగింది అతను. సో ఇప్పుడు చూద్దాం. సో ఇప్పుడు టోటల్ ఇన్వెస్ట్ చేసినటువంటి క్యాపిటల్ అమౌంట్ ఎంత అనేటువంటిది కనుక్కోవాలి. ఆ క్యాపిటల్ అమౌంట్ ఎంతో తెలియదు కాబట్టి మనం ఏమనుకుంటున్నామంటే ఎక్స్ అనుకుంటున్నాం. ఆ క్యాపిటల్ అమౌంట్ ఏంటో తెలియదు కాబట్టి ఎక్స్ అనుకుంటున్నాం. ఆ ఎక్స్ మనం కనుక్కోవాలి. సో ఇప్పుడు ఏమన్నాడు ఆ ఇన్వెస్ట్మెంట్ క్యాపిటల్ ఏదైతే ఉంటుందో అందులో ఎక్స్లో ఎంత 1/3 × ఎక్స్ 1/3 × ఎక్స్ ఇంటూ ఎంతతో ఇన్వెస్ట్ చేశాడు 7%తో ఇన్వెస్ట్ చేశాడు. నేను డైరెక్ట్గా 7% ఉండేదాన్ని మనం నెంబర్స్లో కన్వర్ట్ చేయాలి కాబట్టి 7/100 రాసేసుకుంటా. పర్సంటేజ్ ఉన్నదాన్ని 100 రాసేసుకుంటా. సో దీంతో చేశాడు ప్లస్ ఈ అమౌంట్ మొత్తం అమౌంట్ కలిపితేనే ఆదాయం వస్తుంది కదా. తర్వాత నెక్స్ట్ ఏం చేశాడు 1/4 ఎక్స్లో 1/4 అనేటువంటిది 8%తో చేశాడు అంటే 8/100. తర్వాత మిగిలినటువంటి అమౌంట్ ఎంత 5/12 అనేటువంటిది అనుకుంటాం. దీన్ని ఏం చేశాడు ఎక్స్లో 5/12 అంతా ఏదైతే ఉందో దాన్ని 10%తో ఇన్వెస్ట్ చేశాడు. 10% అంటే 10/100 రాసా. మొత్తం కూడితే ఎంత వస్తుందంటే మనకు ఆదాయము 561 రూపాయలు వస్తుంది. సో అర్థమైందా. సో ఇప్పుడు దీన్ని సాల్వ్ చేసుకుంటే మనకు వచ్చేస్తుంది ఆన్సర్. చూడండి ఇప్పుడు మనకి ఏమవుతుంది ఇక్కడ సో 7/100 ఇక్కడ సో 7x/300 సో 3 × 100 300 కాబట్టి ప్లస్ తర్వాత పైన 8x/400 ప్లస్ తర్వాత 5 × 10 5 × 10 ఏమవుతుంది 50x. సో 50x/12 × 100 ఏమవుతుంది
1200 ఏమవుతుంది 1200 ఈక్వల్ టు 561. సో ఇప్పుడు 300 తర్వాత 400 తర్వాత 1200కి ఎల్సిఎం కనుక్కుందాం. సో 300 400 1200. సో ఏం లేదు, లేదంటే 3 4 12 కనుక్కొని 2 సున్నాలు ఎక్స్ట్రా యాడ్ చేసుకుని సరిపోతుంది, అది ఎల్సిఎం అవుతుంది. సో 3 ఒకట్ల 4 అలాగే ఉంటుంది, 3 4 12. సో 4 ఒకట్ల 1 అంటే 3 4 12, 12 ఇంటూ 100 1200. సో ఎల్సిఎం ఏమవుతుంది, వీటికి 1200 అవుతుంది. ఎల్సిఎం ఎంత అవుతుంది, 1200 అవుతుంది టోటల్. సో ఇప్పుడు ఈ 300తో 1200 క్యాన్సిల్ ఇంటూ 1200 చేయాలని చెప్పాను ఎల్సిఎం. ఇది ఈ విధంగా చేస్తాం మళ్ళీ ఇక్కడ. సో 300 ఇంటూ 1200 అంటే 400తో క్యాన్సిల్ అయిపోతుంది. సో అప్పుడు 7 4ల 28x అవుతుంది. తర్వాత 4 3 12 అంటే 3 8ల 24x అవుతుంది. 1200 టోటల్గా క్యాన్సిల్ అయిపోతుంది. అప్పుడు ఏమవుతుంది, 50x అలాగే వచ్చేస్తుంది. సో 1200 క్యాన్సిల్ అయిపోతే 50x అలాగే వచ్చేస్తుంది, ఈక్వల్ టు 561. సో ఇప్పుడు నేను మళ్ళీ ఇక్కడ చేస్తాను కంటిన్యూ. సో ఇప్పుడు టోటల్ కూడండి. సో 50 ఒక 20, 70 ఒక 20, 90, 90 ఒక 12, 102 అంతే కదా. సో 102 అనేటువంటిది మనకు వస్తుంది. సో 102x. సో 102x ఈక్వల్ టు 561 ఇంటూ 1200. సో ఈ 1200ని ఇటువైపు పంపించేశాను. సో ఇప్పుడు దీన్ని ఏంటంటే నేను 51తో క్యాన్సిల్ చేసుకుంటాను. 51 2ల 102, 51 ఒకట్ల 51, 5 రిమైండర్ వస్తే మళ్ళీ 51 అవుతుంది. 51 ఒకట్ల 51 వస్తుంది. తర్వాత 2 ఒకట్ల 2 6ల 12 0 0. సో అప్పుడు మనకి ఎక్స్ ఏమైంది, ఎక్స్ ఈక్వల్ టు ఇంకా ఎక్స్ ఒకటే ఉంది, 1 ఇంటూ ఎక్స్ ఈక్వల్ టు 11 ఇంటూ 600. 11 ఇంటూ 600 ఏమైంది, 11 6ల 66, 2 సున్నాలు కాబట్టి 2 సున్నాలు అంటే 6600. ఎక్స్ అంటే ఏంటి, ఇన్వెస్ట్మెంటే కదా మనం అనుకుంటే, క్యాపిటలే కదా అనుకున్నది. సో మనకు కావాల్సిన ఎక్స్ వాల్యూ కదా, కాబట్టి 6600 అటువంటిది ఇక్కడ మనకు కరెక్ట్ అయినటువంటి సమాధానం. సో అర్థమైందా, 6600 అటువంటిది. సో ఇవండి క్వశ్చన్స్ వచ్చేసి. సో ఇందరితో మనం దాదాపుగా జేఈ క్వశ్చన్ పేపర్స్లో ఆల్మోస్ట్ ఒక 20 క్వశ్చన్ పేపర్లు ఇప్పటికి అయిపోయి, ఇంకా మొత్తం 33 ఉన్నాయి, నా దగ్గర 34 క్వశ్చన్ పేపర్లు ఉన్నాయి జేఈకి సంబంధించి. సో ఇంకొక 14 ఏమో పెండింగ్లో ఉన్నాయి. సో అందులో ఉన్నటువంటి క్వశ్చన్స్ తీసుకుంటే అన్నీ ఒక 15-20 వస్తాయి. అందరితో పారామెడికల్ జేఈ అయిపోతాయి. తర్వాత గ్రూప్ డి ఎన్టీపీసీలో ఇంకా చాలా మోడల్స్ వస్తాయి ఇదే పర్సంటేజ్ మీద. సో చూసుకుంటే దాదాపు ఈ పర్సంటేజ్ మీద మనకు దగ్గర 100కి పైగా ప్రశ్నలు వచ్చేటట్టు ఉన్నాయి. చూస్తాను వీలైనంత వరకు. సో ఒక 50 నుంచి 60 క్వశ్చన్లు చెప్పి నెక్స్ట్ వేరే టాపిక్ అన్నా స్టార్ట్ చేద్దాం. ఎందుకంటే ఎక్కువ రోజులు ఇదే టాపిక్ అయితే మరి మీకు బోర్ కొడుతుందేమో. ఎందుకంటే చాలా రకాల మోడల్స్ ఇప్పటికే చెప్తున్నాను కాబట్టి ఆటోమేటిక్గా మీరు ఒక 50 ప్రశ్నలు చెప్పాను అనుకోండి, 50 ప్రశ్నల్లో డిఫరెంట్ టైప్ ఆఫ్ ప్రొసీజర్స్ మనం ఫాలో అవుతుంటాం. సో ఎలా రాసుకోవాలనేది చెప్తుంటాను పర్సంటేజ్ ఇచ్చినప్పుడు. కాబట్టి మీరు ఎటువంటి మోడల్ వచ్చినా కూడా సో ఆ టెక్నిక్స్ అనేటువంటిది ఎలా రాసుకోవాలనేటువంటిది తెలుసుకుంటే చాలంతే. మనం క్వశ్చన్ అర్థం చేసుకొని దాన్ని ఎలా రాసుకోవాలో తెలుసుకుంటే మనం ఆన్సర్ చేసేస్తాం. ఎందుకంటే ప్రొసీజర్ అనేటువంటిది వస్తుంది, పర్సంటేజ్లో కన్వర్ట్ చేయడం, పర్సంటేజ్ని నెంబర్గా మార్చడం, నెంబర్ని పర్సంటేజ్గా మార్చడం అంటే మీకు ఈ పాటికి వచ్చేసి ఉంటుంది. సో కాబట్టి సో వీలైనంత వరకు ఒక 50 వరకు అలా సాల్వ్ చేసి నెక్స్ట్ వేరే దానికి వెళ్దాం. సో అప్పుడు మీకు ఆల్మోస్ట్ అన్నీ కూడా కవర్ అవుతాయి. అంటే నెక్స్ట్ వచ్చే ప్రాబ్లమ్స్ మీరే అంటే మీరే ఓన్గా చేసే విధంగా చేయొచ్చు మీ క్లాసెస్ అన్నీ కూడా విన్నట్టయితే. సో మీకు వీలైతే ఆ క్వశ్చన్స్ అన్నీ కూడా కలెక్ట్ చేసి అయితే పీడిఎఫ్ రూపంలో అయితే ఇవ్వడానికి ప్రయత్నం చేస్తాను. లేదంటే ఆ క్వశ్చన్స్ అన్నీ కూడా మీకు డైరెక్ట్గా యాప్లో ఎగ్జామ్ రూపంలో పెడతాను. సో అలా అనమాట. ఏమైనా డౌట్స్ ఉన్నప్పుడు మీరు ఏం చేయాలంటే, అంటే ఒకవేళ మీకు ఆ క్వశ్చన్స్ ఎప్పుడైనా ఫ్యూచర్లో పెట్టిన తర్వాత డౌట్స్ ఉన్నప్పుడు మీరు టెలిగ్రామ్ గ్రూప్లో, మనకి టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవుతారు కదా. సో ఆ టెలిగ్రామ్ గ్రూప్లో మీకు డిస్కషన్ గ్రూప్ ఉంటుంది. సో అందులో పోస్ట్ చేసేస్తారే, నేనైతే ఆన్సర్స్ ఇవ్వడానికి మీకు ప్రయత్నం చేస్తాను. లేదంటే టెలిగ్రామ్లో నేను అంటే నా యొక్క ఐడి ఉంటుంది. సో అందులో మీరు నాకైనా కూడా డైరెక్ట్గా మెసేజ్ అయితే చేయొచ్చు టెలిగ్రామ్లో. సో అదనమాట. సో అర్థమైంది అనుకుంటా. సో ఏమైనా డౌట్స్ ఉన్నట్టయితే ఓకే అండి. మరి వీడియోని ఇష్టం తప్పకుండా లైక్ చేయండి, షేర్ చేయండి మీ మిత్రులకైతే. సో ఎందుకంటే వ్యూస్ అయితే ఏం రావట్లేదు, జస్ట్ మేము వీడియోస్ అప్లోడ్ చేస్తున్నాం కాబట్టి 150 వ్యూస్ కూడా రావట్లేదు. సో ఎంతో కష్టపడి చేస్తున్నప్పటికీ 150 కూడా వ్యూస్ రాలేదంటే ఎవరైనా ఇంట్రెస్ట్ వస్తుందో చేయాలంటే, లైక్స్ కూడా ఏం పెట్టుకోకుండా ఓన్లీ వ్యూస్ ఏం రాకుండా ఉన్నట్టయితే సో మనం ఎందుకు చేయాలనిపిస్తుంది కదా. సో ఎవరు చూడనప్పుడు ఎందుకు చేయాలనిపిస్తుంది కదా. కాబట్టి మన వీడియోస్ అనేది షేర్ చేయండి. ఎందుకంటే ఏ ఛానల్లో కూడా మీకు ఇలాంటి వీడియోస్ అయితే దొరకవు. సో కాబట్టి సో అలాంటి ఛానల్స్కి అయితే మనకు బాగా వ్యూస్ ఉంటాయి, కానీ వేలల్లో ఇస్తారు, లక్షల్లో ఇస్తారు. కానీ ఇంత కష్టపడి మీకు నీట్గా చెప్పే ఛానల్స్ చూసుకున్నట్టయితే ఇక్కడ కనీసం 500 కాదు, 200 కాదు, 150 వ్యూస్ కూడా లేవు. సో అది జరుగుతుంది ఇక్కడ. సో కొద్దిగా షేర్ చేయండి మన ఛానల్ని. ఓకే అండి. నెక్స్ట్ వీడియోలో మరిన్ని క్వశ్చన్స్తో కలుద్దాం. అంతవరకు సెలవు. జై హింద్.